Dear students, now we are going to discuss about what is matter wave. మ్యాటర్ వేవ్ అంటే ఏంది, ఆ మ్యాటర్ వేవ్కి వేవ్ లెంత్ ఎంత ఉంటుంది, దాని గురించి మాట్లాడుకోబోతున్నాం. అంతకంటే ముందు వినో నేచర్ లవ్స్ సిమెట్రీ. నేచర్ లవ్స్ సిమెట్రీ అంటే ఇఫ్ యూ చీట్ సమ్ అదర్ వన్ విల్ చీట్ అస్. మనం ఒకరిని మోసం చేస్తే మనల్ని ఇంకొకడు మోసం చేస్తాడు. మనం ఒక దగ్గర దొంగతనం చేస్తే మన దగ్గర ఇంకోటి దొంగతనం చేస్తాడు అన్నట్టు. అది సిమెట్రీ. మనం ఏం చెప్పుకున్నాం ఇంత ముందుకు, ఇఫ్ రేడియేషన్ ఈజ్ నథింగ్ బట్ ఎ వేవ్. ఇఫ్ ఏ వేవ్ బిహేవ్స్ యాజ్ ఏ పార్టికల్ లాగా బిహేవ్ చేస్తే, ఫోటాన్స్ అయ్యాయి కదా, పార్టికల్స్ అనుకున్నాం కదా. సో డి బ్రోగ్లీ ఐడియా ఏంటంటే వై నాట్ పార్టికల్ బిహేవ్స్ యాజ్ ఏ వేవ్. ఇది ఎందుకు వేవ్ లాగా బిహేవ్ చేయొద్దు అని అనుకున్నాడు. ఇదే సిమెట్రీ ప్రాపర్టీ. వేవ్ పార్టికల్ లాగా బిహేవ్ చేస్తే వై నాట్ పార్టికల్ బిహేవ్స్ యాజ్ ఎ వేవ్ అనేది అతని ఐడియా. ఇట్ ఈస్ ఐడియా ఆఫ్ డి బ్రోగ్లీ. ఈ ఐడియా ఆఫ్ డి బ్రోగ్లీలో ఫస్ట్ అసలు మ్యాటర్ వేవ్స్ గురించి చెప్పింది నేను. వాట్ ఆర్ మ్యాటర్ వేవ్స్ అంటే, ఏ మ్యాటర్ వేవ్ ఈజ్ నథింగ్ బట్ ఏ పార్టికల్ ఈజ్ ఇన్ మోషన్. ఏ పార్టికల్ ఈజ్ ఇన్ మోషన్, రెస్ట్లో ఉన్నప్పుడు కాదు, ఈజ్ ఇన్ మోషన్ అసోసియేటెడ్ విత్ వేవ్ నేచర్. ఒకవేళ వేవ్ నేచర్తోని అసోసియేట్ అయి ఉంటే సచ్ వేవ్ ఈజ్ కాల్డ్ మ్యాటర్ వేవ్. దాన్నే మ్యాటర్ వేవ్ అని అంటాం అన్నట్టు. మ్యాటర్ వేవ్, ద వేవ్ లెంత్ ఆఫ్ వేవ్ ఉందంటే ది వేవ్ లెంత్ కూడా ఉంటుంది. వేవ్ లెంత్ అంటే ఇట్ ఈస్ ద డిస్టెన్స్ బిట్వీన్ క్రెస్ట్ టు క్రెస్ట్ ఆర్ త్రఫ్ టు త్రఫ్. ఓకే, సో ద కరస్పాండింగ్ వేవ్ లెంత్ is called de Broglie wavelength. A de Broglie wavelength, and de Broglie wavelength is given by lambda is equal to h by p. P అంటే motion, mass in motion, momentum. P is nothing but momentum, where P is momentum. ఓకే, చూద్దాం. ఇక్కడ లాంబ్డా ఈజ్ ఈక్వల్ టు హెచ్ బై మొమెంటం అంటే ఏంది, మాస్ ఇంటూ వెలాసిటీ. ఇక్కడ చూడండి, లెఫ్ట్ సైడ్ ఏమో వేవ్ లెంత్ ఉంది, అంటే ఇది వేవ్ నేచర్ ఈజ్ అసోసియేటెడ్ విత్ మొమెంటం ఉందంటే ఏంది, మాస్ ఉంది, మొమెంటం ఉంది. మాస్ ఉంది, వెలాసిటీ ఉంది. మాస్ అండ్ వెలాసిటీ దేనికి ఉంటాయి, పార్టికల్ నేచర్కి ఉంటాయి. అంటే ఇక్కడ చూడండి, వేవ్ నేచర్ ఈజ్ అసోసియేటెడ్ విత్ పార్టికల్ నేచర్ ఆఫ్ లైట్. ఎప్పుడు, వెన్ ద పార్టికల్ ఈజ్ ఇన్ మోషన్. మాస్ ఇన్ మోషన్ ఈజ్ కాల్డ్ మొమెంటం. సో దిస్ ఈజ్ అన్ ఎక్స్ప్రెషన్ ఫర్ వేవ్ లెంత్కి ఎక్స్ప్రెషన్ ఇది. మరి ఓకే, మరి నాకు ఈ మ్యాటర్ వేవ్కి వెలాసిటీ కావాలి. సో వెలాసిటీ ఆఫ్ మ్యాటర్ వేవ్ కనుక్కుంటున్నాను. ఎంత వెలాసిటీతో పోతుందో చూద్దాం. వెలాసిటీ ఆఫ్ మ్యాటర్ వేవ్ ఈజ్ నథింగ్ బట్ వెలాసిటీ ఈక్వల్ టు ఫ్రీక్వెన్సీ ఇంటూ వేవ్ లెంత్ ఇంటూ ఫ్రీక్వెన్సీ. వేవ్ లెంత్ని ఏమని రాయొచ్చు, వి నో దట్ వేవ్ లెంత్ని సి ఈజ్ ఈక్వల్ టు హెచ్సి బై ల్యాండా. ఓకే, ఇక్కడ వేవ్ లెంత్ని ఇక్కడ రాయొచ్చు హెచ్ బై పి ఆర్ హెచ్ బై ఎంవి అని రాయొచ్చు. ఓకే, హెచ్ బై పి అని రాస్తున్నాం వేవ్ లెంత్ బదులు, డి బ్రోగ్లీ వేవ్ లెంత్. ఫ్రీక్వెన్సీ ఈజ్ దేర్, ఫ్రీక్వెన్సీకి ఫ్రీక్వెన్సీ రాసిన. సో హెచ్ ఇంటూ ఫ్రీక్వెన్సీ ఈజ్ నథింగ్ బట్ ఎనర్జీ బై పి. సో వెలాసిటీ ఆఫ్ మ్యాటర్ వేవ్ ఈక్వల్ టు ఎనర్జీ బై పి అని వచ్చింది. ఎనర్జీని ఏమని రాయొచ్చు మనం, ఎంసీ స్క్వేర్ ఈక్వల్ టు ఎంసీ స్క్వేర్ అని రాసిన. ఓకే, మొమెంటమ్ ఆఫ్ ది పార్టికల్ ఈజ్ నథింగ్ బట్ మాస్ ఇంటూ వెలాసిటీ. సో m and m get cancel. So velocity of matter wave is equal to c square by v. We know that speed of light in vacuum is always greater than v. అంటే c square by v ఉందంటే velocity of matter wave న్యూమరేటర్ ఎక్కువ ఉంది డినామినేటర్ కంటే. సో velocity of matter wave is always greater than c అన్నట్టు. Isn't it right? As c is greater than v, velocity of light in vacuum is greater than velocity of particle in any other medium. ఏ పార్టికల్ కూడా వెలాసిటీ ఆఫ్ లైట్ అంత స్పీడ్ ఉండదు, మనకు తెలుసు. ద హైయెస్ట్ స్పీడ్ దేనికి ఉంటుంది, లైట్కి ఉంటుంది. లైట్ వెలాసిటీ ఎంత ఇన్ వాక్యూమ్, c 3 × 10⁸ మీటర్ పర్ సెకండ్.
నో అదర్ పార్టికల్ విల్ మూవ్ విత్ స్పీడ్ ఆఫ్ లైట్. అందుకే సి ఈజ్ వెరీ మచ్ గ్రేటర్ దెన్ వెలాసిటీ ఆఫ్ ద పార్టికల్ అని చెప్పుకున్నాం. వి అంటే వెలాసిటీ ఆఫ్ ద పార్టికల్. ఇప్పుడు మ్యాటర్ వేవ్ వెలాసిటీ ఏమొచ్చింది అప్పుడు c²/v అంటే సి న్యూమరేటర్ ఈజ్ గ్రేటర్ దెన్ డినామినేటర్ అంటే సో ఈ వాల్యూ ఎంత ఉంటుంది, గ్రేటర్ దెన్ సి అన్నట్టే కదా. సో వెలాసిటీ ఆఫ్ మ్యాటర్ వేవ్ ఈజ్ వెరీ మచ్ గ్రేటర్ దెన్ సి అంటే సి కంటే ఎక్కువ ఉన్నది. మామూలుగా ఏ పార్టికల్ కానీ ఏ వేవ్కు కానీ వెలాసిటీ షుడ్ నాట్ బి గ్రేటర్ దెన్ సి అంటే ఏంది, దిస్ మ్యాటర్ వేవ్స్ హ్యాస్ నో ఫిజికల్ సిగ్నిఫికెన్స్. మ్యాటర్ వేవ్స్ హ్యావ్ నో ఫిజికల్ సిగ్నిఫికెన్స్. ఫిజికల్ సిగ్నిఫికెన్స్ అందుకే వీటికి ఫిజికల్ సిగ్నిఫికెన్స్ లేదు మ్యాటర్ వేవ్స్కి. ఇంకోటి ఏం చెప్పొచ్చు, మరి మ్యాటర్ వేవ్స్ మెకానికల్ వేవ్సా ఈఎం వేవ్సా? ఈఎం వేవ్స్ అయితే కావు. ఓకే, మ్యాటర్ వేవ్స్ ఆర్ నాట్ ఈఎం వేవ్స్. ఈఎం వేవ్స్కి ఏమైంది, ఈఎం వేవ్ స్పీడ్ ఈజ్ ఈక్వల్ టు సి అని చెప్పుకున్నాం. బట్ మ్యాటర్ వేవ్ స్పీడ్ ఈజ్ గ్రేటర్ దాన్ సి ఉన్నది. సో దీస్ ఆర్ నాట్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్. అండ్ మ్యాటర్ వేవ్స్ డు నాట్ రిక్వైర్ మీడియం. మ్యాటర్ వేవ్స్ డు నాట్ రిక్వైర్ మీడియం అవసరం లేదు. డు నాట్ రిక్వైర్ మీడియం టు ప్రాపగేట్ ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్. అంటే మ్యాటర్ వేవ్స్ ఆర్ నాట్ మెకానికల్. ఈ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్ కాదు, మెకానికల్ వేవ్స్ కూడా కాదు. మ్యాటర్ కావాలంటే ఇన్ ఆర్డర్ టు ప్రాపగేట్ ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్, ఇఫ్ ద వేవ్స్ డూ రిక్వైర్ మీడియం, సచ్ వేవ్స్ ఆర్ కాల్డ్ యాజ్ మెకానికల్ వేవ్స్ అని తెలుసు. వీటికి మరి మ్యాటర్ వేవ్స్కి అది మీడియం కూడా అవసరం లేదు. సో దే ఆర్ నాట్ మెకానికల్ కాదు, ఎలక్ట్రోమాగ్నెటిక్ కాదు. అంటే కన్క్లూజన్ ఏం రాస్తున్నా, మ్యాటర్ వేవ్స్ నెయిదర్ మెకానికల్ నార్ ఈఎం వేవ్స్ నార్ ఎలక్ట్రోమాగ్నెటిక్ వేవ్స్. ఇంపార్టెంట్ కన్క్లూజన్ ఇది. ఓకే, నౌ ద de Broglie wavelength ఈజ్ నథింగ్ బట్ h/p అని రాసుకున్నాం. ఆల్టర్నేటివ్లో ఇంకెట్లా రాస్తామో చూద్దాం. ఇక్కడ మనకు వీ నో దట్ కైనెటిక్ ఎనర్జీ k ఈజ్ ఈక్వల్ టు ½ mv² అని తెలుసు మనకి. ఇజంట్ ఇట్ రైట్? నేనేం చేస్తున్నా అంటే న్యూమరేటర్ mతో మల్టిప్లై చేసి డివైడ్ చేస్తున్నా. నో ప్రాబ్లం కదా. సో కైనెటిక్ ఎనర్జీ k ఈక్వల్ టు ½ m ఇంటూ m ఈజ్ నథింగ్ బట్ m² v² బై డినామినేటర్లో m ఉన్నది. సో 1/2m ఇంటూ m ఇంటూ v హోల్ స్క్వేర్. m ఇంటూ v ఈజ్ నథింగ్ బట్ మాస్ ఇన్ మోషన్ అంటే మొమెంటం. సో కైనెటిక్ ఎనర్జీ ఈజ్ ఈక్వల్ టు, వీ నో దట్ p ఈజ్ ఈక్వల్ టు mv అంటే p²/2m అని రాయొచ్చు. కైనెటిక్ ఎనర్జీ ఈక్వల్ టు. సో మనకు కావాల్సింది ఏంటి, మొమెంటంకి రీప్లేస్మెంట్ కావాలి ఇక్కడ. సో క్రాస్ మల్టిప్లై చేయండి. p² ఈజ్ ఈక్వల్ టు 2mk. k అంటే ఏంటిది, కైనెటిక్ ఎనర్జీ. సో నౌ p ఈజ్ నథింగ్ బట్ మొమెంటం p ఈజ్ ఈక్వల్ టు స్క్వేర్ ఇట్ వస్తే స్క్వేర్ రూట్ అవుతుంది. స్క్వేర్ రూట్ ఆఫ్ 2mk అయింది. సో ఈ p వాల్యూని తీసుకొచ్చి ఇక్కడ సబ్స్టిట్యూట్ చేయండి. సో లాంబ్డా ఈక్వల్ టు h/√2mk. ఇది ఒకటి. ఇఫ్ పార్టికల్స్ ఆర్ చార్జ్డ్ పార్టికల్స్, ఇఫ్ పార్టికల్స్ ఆర్ చార్జ్డ్ పార్టికల్స్ అంటే ఎలక్ట్రాన్స్ కావచ్చు, ఆల్ఫా పార్టికల్ కావచ్చు. ఆల్ఫా పార్టికల్ అంటే డబ్లీ అయనైజ్డ్ హీలియం He2+ అని రాస్తాం. ఆల్ఫా పార్టికల్స్ కావచ్చు, ప్రోటాన్స్ కావచ్చు, ఎలక్ట్రాన్స్ కావచ్చు చార్జ్డ్ పార్టికల్ అంటే. ఓకే, సో అప్పుడేం రాస్తాము, కైనెటిక్ ఎనర్జీ k ఈజ్ నథింగ్ బట్ వర్క్ డన్ అన్నట్టే కదా. వర్క్ డన్ అంటే ఏంది, ఛార్జ్ ఇంటూ పొటెన్షియల్ అమ్మ, ఇది వెలాసిటీ కాదు, క్యాపిటల్ V అని రాయండి. మనం ఈరోజు క్లాస్ అంతా అదే చెప్పుకున్నాం. కైనెటిక్ ఎనర్జీ ఈక్వల్ టు వర్క్ డన్, దట్ ఈజ్ నథింగ్ బట్ ఛార్జ్ ఇంటూ పొటెన్షియల్ అని కూడా రాయొచ్చు కైనెటిక్ ఎనర్జీ బదులు. అప్పుడు ఇన్ ద కేస్ ఆఫ్ చార్జ్డ్ పార్టికల్స్కి వేవ్ లెంత్ ల్యాండా ఈజ్ ఈక్వల్ టు h/√2m. k బదులు ఏమని రాయొచ్చు, q ఇంటూ v అని రాయొచ్చు. ఓకే రైట్. సో ఇప్పుడు నేను ఇటు సైడ్ రబ్ చేస్తున్నాను.
Now de Broglie wavelength, de Broglie wavelength is equal to, for charged particles కి రాసినాం, de Broglie wavelength, de Broglie wavelength for charged particles equal to h by root 2mq into v అని రాసినాం. చార్జర్ పార్టికల్స్ ఏమేంటి ఉన్నాయి మరి? రైట్, ఏమేంటి ఉన్నాయో చూద్దామా? ఓకే, ఎలక్ట్రాన్స్ అండ్ ప్రోటాన్స్ అండ్ ఆల్ఫా పార్టికల్స్ అని కూడా అనుకున్నాం. ఆల్ఫా పార్టికల్ అంటే ఏం లేదు నాన్న, హీలియం 2+, హీలియం ప్లస్ ప్లస్ అని రాస్తాం మనం మామూలుగా. డబ్లీ అయనైజ్డ్ హీలియం అంటే మామూలుగా హీలియంలో ఎన్ని ప్రోటాన్స్ ఉంటాయి? 2 ప్రోటాన్స్ ఉంటాయి. హీలియంలో ఎన్ని ఎలక్ట్రాన్స్ ఉంటాయి? 2 ఎలక్ట్రాన్స్ ఉంటాయి. ఓకే, ఈ ఎలక్ట్రాన్ని రిమూవ్ చేసేసినాం అంటే ఒక అయనైజ్ అయిపోయింది. ఇంకో ఎలక్ట్రాన్ని కూడా తీసేసినాం అంటే 2 ఎలక్ట్రాన్స్ ఎగిరిపోయినాయి. అంటే ఈ ఎలక్ట్రాన్ నుండి ఈ ఎలక్ట్రాన్ ఉంటేనేమో నెట్ ఛార్జ్ ఆఫ్ ద హీలియం ఎంత? 0. ఎందుకంటే 2 ప్రోటాన్స్ ఉన్నాయి, 2 ఎలక్ట్రాన్స్ ఉన్నాయి, 2 పాజిటివ్స్ ఉన్నాయి, 2 నెగిటివ్స్ ఉన్నాయి, 0 అయ్యేది. నెక్స్ట్ ఒకవేళ ఈ ఎలక్ట్రాన్ ఎగిరిపోయింది, ఒకటే ఎలక్ట్రాన్ ఉంది, 2 పాజిటివ్స్ ఉన్నాయి, ఒక నెగిటివ్ ఉంది ఛార్జ్, అప్పుడేమవుతుంది? 2 into E మైనస్ E అవుతుంది. ఛార్జ్ ఆఫ్ ద ఎలక్ట్రాన్ నెగిటివ్ కాబట్టి మైనస్ E, అప్పుడు E అవుతుంది. ఇంకో ఎలక్ట్రాన్ కూడా ఎగిరిపోయింది అనుకో, అప్పుడు ఏమవుతుంది? హీలియం డబల్ ప్లస్ అని అంటాం దీన్ని, హీలియం 2+, ఆ డబ్లీ అయనైజ్డ్ హీలియం అంటాం. ఈ డబ్లీ అయనైజ్డ్ హీలియంలో 2 ఎలక్ట్రాన్లు మిస్ అయిపోయింది, ఏమున్నది అప్పుడు? ఓన్లీ ప్రోటాన్స్ ఉన్నది. అప్పుడు దీని ఛార్జ్ ఎంత? డబ్లీ అయనైజ్డ్ హీలియం ఛార్జ్ ఈజ్ ఈక్వల్ టు, ఛార్జ్ ఆఫ్ డబ్లీ అయనైజ్డ్ హీలియం ఈక్వల్ టు 2 times ఆఫ్ E ఫండమెంటల్ ఛార్జ్. E అంటే 1.6 into 10⁻⁻19 కూలమ్స్. ఓకే, సో ఇది గుర్తుపెట్టుకోండి. రైట్, సో దీని ఛార్జ్ ఏమో ఛార్జ్ ఈక్వల్ టు E, మ్యాగ్నిట్యూడ్ ఆఫ్ ఛార్జ్ E, ఫండమెంటల్ ఛార్జ్, దీనికి కూడా ఈనే. దీని ఛార్జ్ ఎంత? 2E రాస్తున్నా. మాస్ ఆఫ్ ది ఎలక్ట్రాన్ ME, మాస్ ఆఫ్ ది ప్రోటాన్, ఎలక్ట్రాన్ మాస్కి ఎన్ని టైమ్స్ ఎక్కువ ఉంటుంది? 1836 టైమ్స్ ఎక్కువ ఉంటుంది మాస్ ఆఫ్ ఎలక్ట్రాన్. మాస్ ఆఫ్ ది ప్రోటాన్ ఈక్వల్ టు 1836 టైమ్స్ ఆఫ్ మాస్ ఆఫ్ ఎలక్ట్రాన్ ఉంటుంది. అండ్ మాస్ ఆఫ్ ది ఆల్ఫా పార్టికల్, ఆల్ఫా పార్టికల్ మాస్ ఎంత ఉంటుంది మరి? ప్రోటాన్ అంటే హైడ్రోజన్ H1. హీలియంలో ఎన్ని న్యూక్లియాన్స్ ఉంటాయి? 4 న్యూక్లియాన్స్ ఉంటాయి, 2 ప్రోటాన్స్ ఉంటాయి, 2 న్యూట్రాన్స్ ఉంటాయి. అప్పుడు మాస్ ఆఫ్ ది ఆల్ఫా పార్టికల్ ఏమవుతుంది? 4 times ఆఫ్ మాస్ ఆఫ్ ది ప్రోటాన్. 4 times ఆఫ్, వీ నో దట్ మాస్ ఆఫ్ ద న్యూట్రాన్ ఈక్వల్ టు మాస్ ఆఫ్ ది ప్రోటాన్ అప్రాక్సిమేట్లీ. అంటే హీలియం 2,4 అంటే 2 ప్రోటాన్స్ ఉంటాయి, 2 న్యూట్రాన్స్ ఉంటాయి, అంటే 4 ఉంటాయి న్యూక్లియాన్స్. 4 into మాస్ ఆఫ్ ఈచ్ న్యూక్లియన్ ఈజ్ నథింగ్ బట్ మాస్ ఆఫ్ ద ప్రోటాన్ ఆర్ మాస్ ఆఫ్ ది న్యూట్రాన్ అని రాసుకోండి, సరిపోతుంది. సో మాస్ వచ్చింది, ఛార్జ్ వచ్చింది. రైట్, సో ఈటి స్టోరీ ఇది. నెక్స్ట్ ఏం చేస్తున్నంటే ఈ ల్యాండాలో ల్యాండా ఈజ్ ఈక్వల్ టు h/√2 మాస్ ఆఫ్ ది ఎలక్ట్రాన్ ఇంటూ ఛార్జ్ ఆఫ్ ది ఎలక్ట్రాన్ ఇంటూ V అని పెట్టండి. V అంటే పొటెన్షియల్. 2mqv ఉన్నది. హెచ్ వాల్యూ తెలుసు, మాస్ ఆఫ్ ది ఎలక్ట్రాన్ తెలుసు 9.1 × 10⁻⁻31 అని, ఇది కూడా తెలుసు. ఈ అంటే ఎంత? 1.6 × 10⁻⁻19 కూలమ్స్ అని కూడా తెలుసు. ఓకే, ఈ వాల్యూ 2 అంటే తెలుసు, m అంటే తెలుసు, e అంటే తెలుసు, ఇది ఒకటి తెలియదు. ఇవన్నీ సబ్స్టిట్యూట్ చేసి సాల్వ్ చేస్తే యూ విల్ గెట్ లాంబ్డా ఈక్వల్ టు √150/v వస్తుంది ఇన్ యాంగ్స్ట్రమ్స్. గుర్తుపెట్టుకోండి, డైరెక్ట్ డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ ఒకవేళ పొటెన్షియల్ ఇస్తే మనం √150/v అనేసి డైరెక్ట్ సాల్వ్ చేయవచ్చు. ఓకే, లేకుంటే దీన్ని డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ ఈక్వల్ టు √150 అంటే ఎంత? 12.26 వస్తుంది. 12.26 యాంగ్స్ట్రమ్స్ డివైడెడ్ బై √v. ఓకేలా ఇఫ్ ద ఎలక్ట్రాన్స్ ఆర్ యాక్సలరేటెడ్ బై ఏ పొటెన్షియల్ v ఈజ్ ఈక్వల్ టు 100 volts అని ఇచ్చాడు. దెన్ వాట్ ఈస్ ద డి బ్రోగ్లీ వేవ్ లెంత్ అని అడిగాడు. అందుకే ఏం చేయాలి? డైరెక్ట్ డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ ఈక్వల్ టు 12.26 యాంగ్స్ట్రమ్స్ డివైడెడ్ బై √100. √100 అంటే ఎంత? 10. అంటే 12.26/10 అంటే ఎంత? 1.22
0.126 యాంగ్స్ట్రమ్స్. అదో నానోమీటర్స్లో అయితే ఎంత, డివైడెడ్ బై 10 చేయాలి, అంటే 0.1226 నానోమీటర్స్. ఇట్లా చేయాలన్నట్టు. సో దీన్ని గుర్తుపెట్టుకోండి. డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ ఈక్వల్ టు √150/V యాంగ్స్ట్రమ్స్ ఆర్ 12.26/√V యాంగ్స్ట్రమ్స్. ఏదో ఒకటి గుర్తుపెట్టుకోండి. √150 అంటే 12.26 వస్తుంది. రైట్. నెక్స్ట్ మాస్ ఆఫ్ ది ప్రోటాన్ తెలుసు, చార్జ్ ఆఫ్ ద ప్రోటాన్ తెలుసు. నౌ డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ప్రోటాన్. ఓకే, డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ప్రోటాన్ గురించి మాట్లాడుకుంటున్నాం. h/√2m. మాస్ ఆఫ్ ది ప్రోటాన్ ఎంత, 1836 టైమ్స్ ఆఫ్ మాస్ ఆఫ్ ఎలక్ట్రాన్ ఇంటూ చార్జ్ ఇంటూ వి. ఇవన్నీ సబ్స్టిట్యూట్ చేస్తే యూ విల్ గెట్ λp ఈక్వల్ టు 1/√1836ని బయట పెట్టండి. ఇదంతా మనకు తెలుసు కదా. h/√2 మాస్ ఆఫ్ ది ఎలక్ట్రాన్ ఇంటూ చార్జ్ ఆఫ్ ది ఎలక్ట్రాన్ ఇంటూ వి. ఈ వాల్యూ అంతా తెలుసు మనకి. ఏం తెలుసు ఆ వాల్యూ అంతా, √1836 ఇంటూ దీని వాల్యూ అంతా ఎంత వచ్చింది మనకు, 12.26/√V రాలే, 12.26 యాంగ్స్ట్రమ్స్ బై √V. దీన్ని సాల్వ్ చేస్తే మీకు డైరెక్ట్ వాల్యూ ఎంత వస్తుంది అంటే ఇది గుర్తుపెట్టుకోవాలి, 0.286 యాంగ్స్ట్రమ్స్ బై √V. ఇది డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ప్రోటాన్. మనకు క్యాలిక్యులేటర్ తీసుకొని టిక్కు అని వస్తే అంత టైం ఉండదు. ఇది గుర్తుంటే డైరెక్ట్ వేసేయచ్చు. ఓకే, 0.286/√V యాంగ్స్ట్రమ్స్. ది డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్. సాల్వ్ చేయండి, ఇది మీకు ఇదే వస్తుంది ఆన్సర్. చూద్దాం. √1836 ఓకే డివైడ్ ఇంటూ 12.26. ఎస్, 0.286 వచ్చింది. ఓకే, నా ఇప్పుడు ఏం చేస్తుందంటే డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఆల్ఫా పార్టికల్ కనుక్కుంటున్నా. ఇవన్నీ గుర్తుపెట్టుకోవాలా. గుర్తుపెట్టుకుంటే ఎగ్జామ్లో ఈజీగా సాల్వ్ చేయొచ్చు అన్నట్టు. ఓకే, రైట్. డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఆల్ఫా పార్టికల్ h/√2mqv. సో λ ఈక్వల్ టు h/√2 ఇంటూ మాస్ ఆఫ్ ది ఆల్ఫా పార్టికల్ ఎంత, 4 టైమ్స్ మాస్ ఆఫ్ ప్రోటాన్ ఇంటూ ఛార్జ్. ఛార్జ్ ఎంత, ఛార్జ్ ఆఫ్ ఆల్ఫా పార్టికల్ ఈక్వల్ టు 2e. పొటెన్షియల్ ఇదే. సో λ ఈక్వల్ టు h/, ఇక్కడ ఏముంది 4 ఇంటూ 2 8 ఉంది, √8 సపరేట్ రాస్తున్నాం, √2 ఇంటూ మాస్ ఆఫ్ ది ప్రోటాన్ ఇంటూ ఛార్జ్ ఆఫ్ ది ప్రోటాన్ ఇంటూ వి. ఇదంతా చేస్తే ఏమొచ్చింది, λ/√2m. ఇదే కదా డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ప్రోటాన్కి ఈక్వల్ ఇది. సో ఏమొచ్చింది అది, 0.286 యాంగ్స్ట్రమ్స్ డివైడెడ్ బై √8 ఇంటూ √V వచ్చింది. దీన్ని 0.286/√8 చేస్తే యూ విల్ గెట్ 0.101 యాంగ్స్ట్రమ్స్ బై √V. దిస్ ఈస్ ద డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఆల్ఫా పార్టికల్. క్వశ్చన్ ఎట్లా ఇస్తాడంటే, ఇఫ్ ప్రోటాన్ ఈజ్ యాక్సలరేటెడ్ బై ఏ పొటెన్షియల్ ఆఫ్ 100 volts, వాట్ ఈస్ ద డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ప్రోటాన్ అంటాడు. అనగానే డైరెక్ట్ టిక్కు అని 0.286 యాంగ్స్ట్రమ్స్ డివైడెడ్ బై √100 సబ్స్టిట్యూట్ చేయాలి. రైట్. సో డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ప్రోటాన్ ఈక్వల్ టు 0.286/√100 అంటే 10. అంటే ఏమొస్తుంది, డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ప్రోటాన్ ఈక్వల్ టు 0.0286 యాంగ్స్ట్రమ్స్. అయిపోయి సింపుల్. లేకుంటే ఇదంతా మాస్ ఆఫ్ ది ప్రోటాన్ వేసి, ఛార్జ్ ఆఫ్ ది ప్రోటాన్ వేసి, ఇవన్నీ పొటెన్షియల్ వేసి సబ్స్టిట్యూట్ చేస్తే మన పుణ్యకాలం అయిపోతుంది. రైట్. అట్నే సింపుల్గా ఇఫ్ ఆల్ఫా పార్టికల్ ఆర్ డబ్ల్యూ అయనైజ్డ్ హీలియం ఈజ్ యాక్సలరేటెడ్ బై 100 volts, దెన్ వాట్ ఈస్ ద డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఆల్ఫా పార్టికల్ అంటాడు. అంటే 0.101 యాంగ్స్ట్రమ్స్ డివైడెడ్ బై √V. √V అంటే ఎంత, 100, V 100 ఇచ్చింది కాబట్టి. సో డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఆల్ఫా పార్టికల్ ఈక్వల్ టు 0.101 యాంగ్స్ట్రమ్స్ డివైడెడ్ బై √100 ఈజ్ నథింగ్ బట్ 10. సో డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఆల్ఫా పార్టికల్ ఈక్వల్ టు 0.0101 యాంగ్స్ట్రమ్స్. ఇట్లా అన్నట్టు. యూ కెన్ సాల్వ్ లైక్ దిస్. ఓకే, సో వీ విల్ సాల్వ్ సమ్ ఎగ్జాంపుల్స్ హియర్. కొన్ని క్వశ్చన్స్ చేద్దాం. 1 second అమ్మా. ఎస్,
ఐ విల్ సెండ్ దిస్ పేపర్ ఇన్ అప్లికేషన్. ఈ పేపర్ని అప్లికేషన్లో పంపిస్తాను. ఓకే సార్, మరి ఎలక్ట్రాన్స్ గురించి మాట్లాడారు, ప్రోటాన్స్ గురించి మాట్లాడారు, ఆల్ఫా పార్టికల్స్ గురించి మాట్లాడారు. వాట్ అబౌట్ న్యూట్రాన్స్? న్యూట్రాన్స్ ఆర్ నాట్ చార్జ్డ్ పార్టికల్ కదా, దే విల్ నాట్ బి డిఫ్లెక్టెడ్ బై ఎలక్ట్రిక్ పొటెన్షియల్తోని డిఫ్లెక్ట్ కావు. మరి న్యూట్రాన్స్కి ఎనర్జీ చేంజ్ కావాలంటే ఏమి ఇవ్వాలి? పొటెన్షియల్ ఇస్తే కాదు, ఎలక్ట్రిక్ ఫీల్డ్ ఇస్తే కావు, బికాస్ దే డోంట్ హ్యావ్ ఛార్జ్. మరి ఏమి ఇస్తే వాటి ఎనర్జీ చేంజ్ అవుతుంది? టెంపరేచర్ ఇస్తే, థర్మల్ ఎనర్జీ ఇస్తే వాటిది చేంజ్ అవుతుంది. సో థర్మల్ ఎనర్జీ, థర్మల్ కైనటిక్ ఎనర్జీ ఈజ్ నథింగ్ బట్ ఫర్ మోనో అటామిక్ గ్యాస్ అయితే న్యూట్రాన్స్ అయింది అనుకోండి. ఫర్ మోనో అటామిక్ పార్టికల్స్ లైక్ న్యూట్రాన్స్ ఆర్ ఇన్ఫ్లుయెన్స్డ్ బై, ఎఫెక్టెడ్ బై టెంపరేచర్. సో కైనటిక్ ఎనర్జీ ఆఫ్ న్యూట్రల్ పార్టికల్స్ ఈజ్ నథింగ్ బట్ 3/2 kBT. మనకి ఇది ఎక్కడొచ్చింది? కైనటిక్ థియరీ ఆఫ్ గ్యాసెస్లో వచ్చింది, 3/2 kBT, వేర్ KB ఈజ్ నథింగ్ బట్ బోల్జ్మెన్ కాన్స్టెంట్. ఏముంది దాని వాల్యూ? 1.38 × 10⁻⁻23 జౌల్ పర్ PV = NKBT జౌల్ పర్ కెల్విన్. ఓకే, ఇది మనకు రైట్. ఇప్పుడు కైనటిక్ ఎనర్జీ వాల్యూ బదులు ఏం సబ్స్టిట్యూట్ చేయాలి? 3/2 kBT సబ్స్టిట్యూట్ చేయాలి. ఇది ఏంటిది? దిస్ ఈజ్ ఫర్ న్యూట్రాన్స్ కోసం. ఓకే, సో అప్పుడు డి బ్రోగ్లీ వేవ్ లెంత్ ఏమవుతుందయ్యా అంటే h/√2mk. కే అంటే కైనటిక్ ఎనర్జీ అని చెప్పొచ్చు, కే బదులే Q/V అని రాసినాం మనం అక్కడ. ఓకే, గుర్తు చేసుకోండి మళ్ళీ ఒకసారి. కే అంటే కైనటిక్ ఎనర్జీ, సో కైనటిక్ ఎనర్జీ బదులు ఏం పెట్టవచ్చు? √2m. కే అంటే ఏంది? 3/2 kBT. సో 3/2 kBT. KB అంటే బోల్జ్మెన్ కాన్స్టెంట్, 2 క్యాన్సిల్ అవుతుంది. సో డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ న్యూట్రాన్స్ ఈక్వల్ టు h/√3m kBT. దిస్ ఈజ్ ఫర్ న్యూట్రాన్స్, గుర్తుపెట్టుకోండి. ఓకే, నౌ వీఆర్ గోయింగ్ టు సాల్వ్ సమ్ ప్రాబ్లమ్స్. కొన్ని ప్రాబ్లమ్స్ చేయబోతున్నాం, చూడండి ఇక్కడ. సో మళ్ళొకసారి అన్నీ రాస్తాయి ఇక్కడ. రైట్, సో మనకి డి బ్రోగ్లీ వేవ్ లెంత్ ఈక్వల్ టు h/p. దీన్ని ఏమని రాయొచ్చు? h/mv అని రాయొచ్చు. దీన్ని ఏం రాయొచ్చు? h/p బదులు మనకేమొచ్చింది? √2mk, వేర్ k ఈజ్ నథింగ్ బట్ కైనటిక్ ఎనర్జీ అండ్ p ఈజ్ మొమెంటం అని వచ్చింది. రైట్, సో దీన్ని ఇంకేం రాయొచ్చు? h/√2mqv, కైనటిక్ ఎనర్జీ బదులు. చార్జ్డ్ పార్టికల్ అయితేనే కీప్ ఇన్ మైండ్, v ఈజ్ నథింగ్ బట్ పొటెన్షియల్. క్యాపిటల్ V అమ్మ, వెలాసిటీ కాదమ్మా, పొటెన్షియల్. ఓకే, ఈ ఎక్స్ప్రెషన్స్ వచ్చినాయి మనకు. ఇంకేం రాసుకున్నాం? డి బ్రోగ్లీ వేవ్ లెంత్ ఫర్ ఎలక్ట్రాన్ ఎంత వచ్చింది? 12.26 యాంగ్స్ట్రమ్స్/√v. డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ప్రోటాన్ 0.286 యాంగ్స్ట్రమ్స్/√v. అండ్ డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఆల్ఫా పార్టికల్ 0.101 యాంగ్స్ట్రమ్స్ /√v. ఇవన్నీ వచ్చినాయి మనకు. అండ్ డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ న్యూట్రాన్ కూడా వచ్చింది, h/√3m kBT. KB అంటే బోల్జ్మెన్ కాన్స్టెంట్, నాట్ కైనటిక్ ఎనర్జీ. ఓకే, ఇప్పుడు ఒక్కొక్క క్వశ్చన్ చదువుకుంటూ ఆన్సర్ చేస్తా, కేర్ఫుల్గా వినండి. ద డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఏ పార్టికల్ ఆఫ్ మాస్ m విత్ యావరేజ్ మొమెంటం p ఎట్ ఏ టెంపరేచర్ T in 3 dimensions is given by, ఏంటిది? టెంపరేచర్ మీద డిపెండ్ అయిందంటే అదే కదా, h/√3m kBT. ఓకే, నెక్స్ట్, ద డి బ్రోగ్లీ వేవ్ లెంత్ లాంబ్డా ఫర్ అన్ ఎలక్ట్రాన్ ఆఫ్ ఎనర్జీ 150 electron volts ఈజ్. ఎనర్జీ ఇచ్చిండు వీడు. ఎనర్జీ ఈజ్ ఈక్వల్ టు ఏం తెలుసు మనకి? Q/V ఈక్వల్ టు ఎంత ఇచ్చిండు? 150 electron volts అని ఇచ్చిండు. అంటే సో ఇప్పుడు అంటే ఎంత పొటెన్షియల్ అన్నట్టు? మరి 150 volts అన్నట్టు. సో Q అంటే ఛార్జ్ ఎంత? E.
ఇంకా మిగిలింది ఏంటిది ఇక్కడ పొటెన్షియల్ ఈక్వల్ టు 150 volts. సో పొటెన్షియల్ 150 volts. If an electron is accelerated by 150 volts, its energy is given by, energy or work done is given by Q into V అని తెలుసుగా మనకు. Q అంటే ఎంత, చార్జ్ ఆఫ్ ది ఎలక్ట్రాన్ ఈజ్ E. V ఎంత అవుతున్నప్పుడు 150 volts, అంటే 150 electron volts is the energy. అంటే అవుట్ ఆఫ్ విచ్ ఐఎమ్ టేకింగ్ పొటెన్షియల్. ఎంత పొటెన్షియల్ 150 volts అని ఇచ్చిండు వాడు. యాక్చువల్గా ఎనర్జీ ఈక్వల్ టు 150 electron volts అని ఇచ్చిండు. 150 electron volts అంటే ఎలక్ట్రాన్ ఈజ్ యాక్సలరేటెడ్ బై ఎ పొటెన్షియల్ ఆఫ్ 150 volts అన్నట్టు. ఓకే, సో అయితే ఇప్పుడు ఏం ఫైండ్ అవుట్ చేయాలంటే డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ ఎంత అన్నాడు. డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్కి ఏ ఫార్ములా ఉంది, √150/V యాంగ్స్ట్రమ్స్ ఉంది కదా. నేను అందుకే √150/Vని వాడుతున్నా. నేను √150 అంటే 12.26/√V అని కూడా వాడచ్చు అని చెప్పిన. నేను ఇక్కడ ఎందుకు √150/V అని చెప్పిన, బికాజ్ ఆడు ఇచ్చిన పొటెన్షియల్ 150 ఉన్నది కాబట్టి. అంటే 150/150 క్యాన్సిల్ అయితే మనకేమొస్తుంది అప్పుడు ఆన్సరు 1 యాంగ్స్ట్రమ్ వస్తుంది. ఓకే, ఈజీ అన్నట్టు. ఇట్లా 12.26/√150 అంటే మళ్ళీ తెలియక గందరగోళం క్రియేట్ అయ్యే బదులు √150/V అని గుర్తుపెట్టుకొని, లేకుంటే 12.26 అని గుర్తుపెట్టుకునే లేదు, బికాజ్ √150 అంటే 12.26 కాబట్టి ఆన్సర్ ఏమొస్తుంది, డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ ఈక్వల్ టు 1 యాంగ్స్ట్రమ్. ఓకే, నెక్స్ట్ అనదర్ క్వశ్చన్. థర్డ్ క్వశ్చన్ ఏందయ్యా అంటే కన్సిడర్ ఫ్రీ ఎలక్ట్రాన్, ఫోటాన్ బోత్ హ్యావింగ్ 10 electron volts ఆఫ్ ఎనర్జీ. ఇఫ్ ల్యాండా అండ్ మొమెంటమ్, అయితే ల్యాండా ఆఫ్ ఫోటాన్ ఎంత, మొమెంటమ్ ఆఫ్ ఫోటాన్ ఎంత అన్నాడు. కంపేర్ చేయమన్నాడు. వేవ్ లెంత్ ఆఫ్ ఫోటాన్ ఎంత, వేవ్ లెంత్ ఆఫ్ ఎలక్ట్రాన్ ఎంత కంపేర్ చేయమన్నాడు. ఓకే, సో ఇది వదిలేయండి కొంచెం బియాండ్ దిస్ టాపిక్. నెక్స్ట్ the de Broglie wavelength of an electron with kinetic energy of 120 electron volts is nearly how much? క్వశ్చన్ ఏందయ్యా అంటే కైనెటిక్ ఎనర్జీ ఎంత ఇచ్చిండు ఇక్కడ, 120 electron volts ఇచ్చిండు. దిస్ ఈజ్ ఫర్ వాట్, ఎలక్ట్రాన్కే ఎలక్ట్రాన్ కైనెటిక్ ఎనర్జీ ఇచ్చిండు. కైనెటిక్ ఎనర్జీ ఇచ్చిండంటే 120 electron volts, అంటే దీని పొటెన్షియల్ ఎంత అన్నట్టు 120 volts అన్నట్టు. అయితే డి బ్రోగ్లీ వేవ్ లెంత్ ఎంత అన్నాడు. డి బ్రోగ్లీ వేవ్ లెంత్ ఈజ్ ఈక్వల్ టు √150/V అని చేయండి. సో √150/V అంటే ఎంత, 120 అని ఇచ్చిండు. ఇక్కడ 0 0 క్యాన్సల్. అండర్ రూట్ ఆఫ్ ఏ టేబుల్లో పోతుంది, 5/3 కాదు, 5/4. 3 5 = 15, 3 4 = 12. ఓకే, 5 × 3/4 × 3. ఓకే, 3 3 క్యాన్సిల్, √5/4 వస్తుంది. అంటే √0.8 యాంగ్స్ట్రమ్స్. సాల్వ్ చేయండి, యూ విల్ గెట్ ఆన్సర్. ఓకే, నెక్స్ట్ క్వశ్చన్ ఏంటంటే ఏ పార్టికల్ ఆఫ్ మాస్ క్యాపిటల్ M at rest decays into ఓకే the wavelength of an the wavelength of a particle with energy E is proportional to, wavelength of a particle with energy E is proportional to, wavelength ఏమొచ్చింది మనకు, wavelength lambda is equal to h/√2mk. k అంటే కైనెటిక్ ఎనర్జీ. సో wavelength is inversely proportional to √k. దీని కైనెటిక్ ఎనర్జీని ఎనర్జీ కూడా అనుకోవచ్చు కదా, wavelength is inversely proportional to √E, ఇట్లా కూడా అనుకోవచ్చు. ఓకే, నెక్స్ట్ the de Broglie wavelength of a proton of energy E is twice the de Broglie wavelength of an alpha particle energy. Okay, de Broglie wavelength of proton is equal to proton. ఈ ప్రోటాన్కి ఎనర్జీ ఎంత అన్నాడు మరి, EP అన్నాడు. అండ్ de Broglie wavelength of alpha particle, de Broglie wavelength of proton equal to twice the de Broglie wavelength of alpha particle అన్నాడు. అండ్ హూజ్ ఎనర్జీ ఈజ్ గివెన్ బై, ఎనర్జీ ఆఫ్ ప్రోటాన్ ఏమో EP, ఎనర్జీ ఏమో ఆల్ఫా పార్టికల్ E ఆల్ఫా అయితే వాట్ ఈస్ ద రేషియో ఆఫ్ EP to E ఆల్ఫా అని అడిగాను. EP to E ఆల్ఫా ఎంత అన్నాడు. మనకేం తెలుసు,
ల్యాండా ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు రూట్ ఈ. అంటే ల్యాండా ఆఫ్ ప్రోటాన్ టు ల్యాండా ఆఫ్ ఆల్ఫా పార్టికల్ ఈక్వల్ టు ఇన్వర్స్లీ ప్రపోర్షనల్ కదా. ల్యాండా ఆఫ్ పి అంటే ఈజ్ ఇన్వర్స్లీ ప్రపోర్షనల్ టు ల్యాండా ఆఫ్ ఈపీ. అంటే 1/రూట్ ఈపీ దీనికి రాసిన ఇన్వర్స్లీ ఉన్నాయి. మరి దీనికి ఇన్వర్స్లీ ఉండాలంటే రూట్ ఈ ఆల్ఫా ఇన్వర్స్ రిలేషన్ రాసిన. రైట్, ఇక్కడ స్క్వేర్ రూట్స్ ఉన్నాయి, ఎగిరిపోవాలి అంటే ఏం చేయాలి, రెండు సైడ్లు స్క్వేర్ చేయాలి. ల్యాండా పి బై ల్యాండా ఆల్ఫా హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు ఈ ఆల్ఫా బై ఈపీ. మనకు కావాల్సింది ఈపీ బై ఈ ఆల్ఫా కావాలి, అంటే రెసిప్రోకల్ చేయండి. సో ఈపీ బై ఈ ఆల్ఫా ఈక్వల్ టు రెసిప్రోకల్ చేస్తే ల్యాండా ఆల్ఫా బై ల్యాండా పి హోల్ స్క్వేర్. సో ల్యాండా ఆల్ఫా ఎంత ఇచ్చిండు, ల్యాండా ఆల్ఫాని రాయండి, డివైడెడ్ బై ల్యాండా పి ఎంత ఇచ్చిండు, ట్వైస్ ఆఫ్ డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఆల్ఫా పార్టికల్ హోల్ స్క్వేర్. ల్యాండా ఆల్ఫా క్యాన్సల్. సో ఈపీ బై ఈ ఆల్ఫా ఈజ్ ఈక్వల్ టు 1/2 హోల్ స్క్వేర్, దట్ ఈస్ నథింగ్ బట్ 1/4 వచ్చేసింది ఆన్సర్. నెక్స్ట్, ద డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ అన్ ఎలక్ట్రాన్, ద డి బ్రోగ్లీ వేవ్ లెంత్ ఆఫ్ ఆక్సిజన్ మాలిక్యూల్ కరస్పాండింగ్ టు ఆర్ఎంఎస్ వెలాసిటీ. ఆక్సిజన్ మాలిక్యూల్ అంటే మాలిక్యూల్, ఇది పార్టికల్, ఇది న్యూట్రల్ పార్టికల్. మాలిక్యూల్ అంటే న్యూట్రల్, ఆటమ్ న్యూట్రలే, మాలిక్యూల్ న్యూట్రలే. ఫర్ న్యూట్రల్ పార్టికల్స్కి డి బ్రోగ్లీ వేవ్ లెంత్ ఏమని చెప్పుకున్నాం, h/రూట్ 3m/kBt, వేర్ kb ఈజ్ నథింగ్ బట్ బోల్ట్జ్మాన్ కాన్స్టెంట్. ఓకే, నెక్స్ట్, if kinetic energy of a particle is equal to its rest mass energy, వదిలేయండి. The velocity is వదిలేయండి. An electron is moving in వదిలేయండి. నెక్స్ట్, ఇందులో ఒక క్వశ్చన్ చూద్దాం. 1 సెకండ్, వీడియో లెంత్ ఎంత అయిందో చూద్దాం. 32 minutes అయింది ఆల్రెడీ. సో వీ క్లోజ్ హియర్. సారీ, కొంచెం కంటిన్యూ చేసి వదిలిపెడదాం. ఏంటంటే హైసెన్బర్గ్ అన్సర్టైనిటీ ప్రిన్సిపల్. హైసెన్బర్గ్ అన్సర్టైనిటీ ప్రిన్సిపల్ ఇదొకటి చెప్పి వదిలేద్దాం, మిగతా ప్రాబ్లమ్స్ రేట్ చేద్దాం. అన్సర్టైనిటీ ప్రిన్సిపల్ ఇదేం చెప్తుందంటే, వెన్ ఏ వేవ్ ఈజ్ మూవింగ్ ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్ లైక్ దిస్, ఈ పొజిషన్ చేంజ్ అవుతుంది కదా, చేంజ్ ఇన్ పొజిషన్ అంటే వేవ్ ట్రాన్స్పోర్ట్స్ ఎనర్జీ ఉందంటే మొమెంటం కూడా ఉంది కదా. సో చేంజ్ ఇన్ ఎనర్జీ ఉందంటే మొమెంటం కూడా ఉంది అన్నట్టు. సో ఇది ఏం చేస్తుందంటే, ఇట్ ఈస్ ఇంపాసిబుల్ టు మీజర్ ఇట్స్ పొజిషన్ అండ్ మొమెంటం సైమల్టేనియస్లీ. మొమెంటంని పొజిషన్ని ఒకేసారి మేజర్ చేయలేము. ఎందుకు, మనం పొజిషన్ని మేజర్ చేస్తే మొమెంటంని మేజర్ చేయలేము, ఎందుకంటే ఇట్ ఈస్ మూవింగ్ పార్టికల్. మొమెంటం పొజిషన్ ఒకేసారి మేజర్ చేయలేము. ఇఫ్ మొమెంటం మేజర్ చేస్తే పొజిషన్ మీద కాన్సన్ట్రేట్ చేయలేం. సో అందుకే ఏం చెప్తున్నాయంటే, ఇది ఇట్ ఈస్ ఇంపాసిబుల్ టు మేజర్ పొజిషన్ అండ్ momentum simultaneously. This is nothing but de Broglie hypothesis. Heisenberg uncertainty principle. Impossible to measure position and momentum simultaneously. That is delta x into delta p is approximately is equal to h by 4 pi. h by 4 pi ki equal to. What is h? H is nothing but Planck's constant. It is Planck's constant. Okay, its value is nothing but 6.625 into 10 to the power of minus 34 joule second. 1 second. కొన్ని బుక్లలో h by 4 pi ఉంటుంది, కొన్ని బుక్లలో h bar by 2 అని ఇచ్చిండు కింద, h by 2 pi, h by 4 pi. ఓకే, కొన్ని బుక్లలోనేమో h by 4 pi ఉంటుంది. దీంట్లోనే కాంట్రడిక్షన్, పైన ఏమో h bar అని ఇచ్చిండు, h bar అంటే h by 2 pi, కిందనేమో మామూలుగా గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు h bar by 2 అని ఇచ్చిండు. అంటే h bar by 2 అంటే h bar అంటే h by 2 pi by 2 అంటే h by 4 pi. అంటే కొన్ని బుక్లలో ఇట్లా ఉంటుంది, కొన్ని బుక్లనేమో ఈజ్ ఈక్వల్ టు h bar అని ఉంటుంది. h bar ఈజ్ నథింగ్ బట్ h by 2 pi.
హెచ్ కట్ అని కూడా పిలుస్తారు కొంతమంది. ఓకే, డెల్టా ఎక్స్ ఇంటూ డెల్టా పి ఈక్వల్ టు హెచ్ బై 2 π అప్రాక్సిమేట్లీ ఈక్వల్ టు. ఓకే, సో దిస్ ఈజ్ ఆల్ అబౌట్ Heisenberg uncertainty principle. It is impossible to measure both position and momentum of a particle simultaneously. Thank you.